أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމަފުޅުން ފަށައިގަންނަމޭ. ألهاكم التكاثر. މުދަލާއި ދަރިން ގިނަކަމަށް އެކަކު އަނެކަކަށް ފަޚުރުވެރިވެ އުޅުން ތިޔަބައިމީހުން ﷲގެ މަތިން ހަނދުމަ ނައްތާ މަޝްޣޫލުކޮށްފިއޭ. حتى زرتم المقابر. ތިޔަބައިމީހުން ކަށްވަޅުތަކަށް ޒިޔާރަތްކޮށްފައުމަށް ދާންދެނޭ. އެބަހީ މަރުވެއްޖެއުމަށް ދާންދެނޭ. كلا سوف تعلمون. ހަމަ ހިލާ އެހެންނަކުން ނުވާނޭ. ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. ثم كلا سوف تعلمون. ދެންވެސް ހަމަ ހިލާ އެހެންނަކުން ނުވާނޭ. ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. كلا سوف تعلمون. ހަމަ ހިލާ އެހެންނަކުން ނުވާނޭ. ޔަގީންކަމުގެ އެނގުމުން ތިޔަބައިމީހުންނަށް އެނގޭ ނަމައޭ. لترون الجحيم. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ނަރަކަ ދެކޭނެކަން ކަށަވަރޭ. ثم لترونها عين اليقين. ދެން ހަމަ ޔަގީންކަމުގެ ދުށުމުން ތިޔަބައިމީހުން އެ ނަރަކަ ދެކޭނެކަން ކަށަވަރޭ. ثم لتسألن يومئذ عن النعيم. ދެން އެދުވަހުން ހަމަ ކަށަވަރުން ދުނިޔޭގައި ތިޔަބައިމީހުންނަށް ލިބުނު ނިޢުމަތްތަކާމެދު ތިޔަބައިމީހުންނާ ސުވާލު ކުރައްވާނެކަން ކަށަވަރޭ. صدق الله العليم.